আল্লাহ, তুমি আমরারে ই ধুকা ফিতনা থাকি তুমি আমরারে বাঁচাও। আমরা কিতা অইলাম? আমরার দুর্বলতা আছে, আমরার অযোগ্যতা আছে। বিধায় আমরার সামনে আমরার নবীর বদনাম মাইনষে করিলে আমরা কুন্তা করতাম পারি না। ও তুমি মনে কুন্তা নিও না, খবর পাইলাম তুমি রহিম, তুমি রহমান, তুমি হান্নান, তুমি মান্নান। এত দয়া তুমার গেছে আছে, আমরার কুনু বিষয় নায়। তুমার দয়া, তুমার ক্ষমতা খাটাইয়া পারবা এক কাফিরর বাইন্তরে ঠিক করতায়। তুমি ইতারে ঠিক করি দেও, মাবুদ, ইতারে ঠিক করি দেও। হে জালিম অকলর মারপেচ থাকি আমরারে বাঁচাও। আমরারে আলমাল হেফাজত করো, আমরা কিতা অইলাম? الحمد لله الذي كفى وسلام على عباده الذين اصطفى. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يس. والقرآن الحكيم، إنك لمن المرسلين. وفي آية أخرى في شأن حبيبه، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. شریعت ہو، طریقت ہو تمامی، حقیقت میں محمد کی غلامی۔ بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك. جفا جو عشق میں وہ جفا ہی نہیں، ستم نہ تو محبت میں مزہ ہی نہیں۔ بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. ওঠো হজরত, বদন তুলো, রহম দিলে চশম খুলো, দিল লাগায়ে কথা বলো, পাপী চাহে মাফ কসুরি মৌলায়া। সাল্লি ওয়া সাল্লিম দাইমান আবাদা আলা হাবিবিকা খাইরিল খালকি কুল্লিহিমি। ঐতিহ্যবাহী খানকাহ দোয়া মাহফিলের সম্মানিত সভাপতি, শ্রদ্ধাভাজন মুরব্বিয়ানে কেরাম, উপস্থিত উলামায়ে এজাম, ইসলামী প্রেমে উজ্জীবিত অত্র এলাকার গড়ে ওঠা দামাল ছেলে বন্ধুরা, পর্দায় অবস্থানরত মা বোনেরা, আমরা আল্লাহর আল্লাহি দরবারে শুকরিয়া জানাই যে আল্লাহ পাক তাবারাকা ওয়া তাআলায় আপনারে আমারে মানব কুলে জন্ম দিয়া সৃষ্টির শ্রেষ্ঠ নবীর উম্মত বানাইয়া এই দুনিয়ায় কিছু কাল বসবাস করার সুযোগ দান করছইন। বিশেষ করি নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত হিসাবে আমরারে কবুল করছইন। সবে পড়ি শুকুর আলহামদুলিল্লাহ। হাজিরিনে কেরাম, হুজুরে ফরমাইন, "মান লাম ইয়াশকুরিন নাসা ফালাম ইয়াশকুরিল্লাহ।" যে কোনো মানুষ কোনো মানুষের কৃতজ্ঞতা পাশে আবদ্ধ হয় না, সরাসরি আল্লাহর শুকরিয়া আদায় করলে এটা গ্রহণযোগ্য হতে পারে না। মান দাল্লা আলা খাইরি কাফাইলিহি, মান দাল্লা আলা শাররি কাফাইলিহি। বালা কামর পথ যে মাইনষে সবার আগে দেখায়, এনর দেখাদেখি যত মানুষ বালা কামো শরিক অইয়া যায়, সব কামর অর্ধেক ভাগ প্রথম যে দেখাইছে তার আমলর মাঝে যায়। তদ্রূপভাবে খারাপ কামর পথ যে দেখায়, এনর দেখাদেখি যত মানুষ খারাপ কামো শরিক অইয়া যায়, সব খারাপ কামর অর্ধেক ভাগ বদির মালিক প্রথম যে দেখাইয়া গেছে তার কবরো যায়। এরলাগি বালা কাম করলেও চিন্তা করবায়, বুরা কাম করলেও চিন্তা করবায়। দুনিয়াত আইছি আমরা অউ আল্লাহর কাম করার দায়, নাম লওয়ার দায়, আর কুনু কাম আপনার আমার নাই। আদ-দুনিয়াউ খালাকতু লাকুম ওয়া খুলিকতুম লিল আখিরা। দুনিয়া আমি সৃষ্টি করছি তুরার দায়, মনে যেলা চায় অলা পারবায় খাইতায়, এতে কুনু আপত্তি নাই। তো দুনিয়া খাওয়ার বাদে পরিণামে আখেরাতর বেলায় তুরা আমার গুলাম অইতে অইবায়। দুনিয়া খাইয়া যুদি আখেরাতো গুলামি স্বীকার না করো, আমি ছাড় দিতাম নায়। এরলাগি আল্লায় ফরমাইছইন, "উযকুরুনি বিতাআতি আযকুরুকুম বিমাগফিরাতি।" উযকুরুনি বিতাআতি, তুরা আমার বশ্যতা স্বীকার করো, আনুগত্য গ্রহণ করো, তুরা আমারে মানিলাও। এর অর্থ ইখান নায়, এক আল্লাহ ছাড়া আর কুনু মালিক নাই, ই কথা কইলে শেষ অইতো নায়। ই কথা একটা হিন্দুয়ে কইতো পারে, বৌদ্ধয়ে কইতো পারে, খ্রিস্টানে কইতো পারে, এক আল্লাহ ছাড়া আর কুনু মালিক নাই। ই বক্তব্যর ভিতরে আল্লাহ নাই। আল্লাহরে পাইতে অইলে, জানতে অইলে, মানতে অইলে আপনে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নতর ইত্তেবার ভিতরে আপনার জীবনরে ভাসাইয়া দিবায়। উযকুরুনি বিতাআতি, আমার বশ্যতা স্বীকার করিলিবায়, আনুগত্য মানিলিবায়। এর অর্থ অইলো, নবী নূরে মুজাসসম মুহাম্মদুর রাসূলুল্লাহর সুন্নত তরিকায় আপনার আমার জীবনটা যেন গড়িয়া যায় এবং আল্লাহ পাক তাবারাকা ওয়া তাআলার যত আদেশ এবং নিষেধ নবী মুহাম্মদুর রাসূলুল্লাহর দায় প্রমাণ অইয়া যায়। মা আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। রাসূল যা কিছু নিয়ে আসিয়াছেন সাদরে গ্রহণ করো, আল্লাহর নবী যা নিষেধ দিয়েছেন তা চিরতরে বর্জন করো। এটার নাম অইলো ইসলাম। ইসলামের মূল বাণী অইলো তাখাল্লাকু বিআখলাকিল্লাহ, তুরা সকল আল্লাহর গুণে গুণী হইয়া যাও। আল্লাহর গুণ বাজারো বিকে না, আসমান থাকি লামে না, জমিনো গজাইয়া উঠে না। নবী নূরে মুজাসসম মুহাম্মদুর রাসূলুল্লাহর আদর্শ বা উসওয়াতুন হাসানার ভিতরে যে মানুষটা ঢুকিয়া যায়, প্রবেশ করিলায়, এই মাইনষর মাঝে আল্লাহর রং আর লুকাইয়া থাকা সম্ভব নায়। এই মাইনষর ভিতরে এমনেই আল্লাহর রং প্রবেশ করিলায়, এই মানুষটাই আল্লাহর গুণে গুণী হইয়া যায়। লে হুজুরে ফরমাইছইন, "আনা মিরাতুল্লাহ, আমি অইলাম আল্লাহর আয়না।" তুরা যারা আমারে দেখবার চায়, তুরা যারার মনে আল্লাহ দেখবার চায়, ওরা যেন আমি মুহাম্মদুর রাসূলুল্লাহর আদর্শরে সামনে রাখিয়া আমার উসওয়াতুন হাসানার ভিতরে তুরা হামাইবায়। আনা মিরাতুল্লাহ, আমি অইলাম আল্লাহর আয়না। আমার চউখে তামাম চউখ দেখা যায়, আমার মুখে সবার মুখ দেখা যায়। আমার চউখে আমার মুখ দেখতো নায়, চউখও দেখতো নায়। ই চউখ আর মুখ দেখতে অইলে বাজার থাকি আয়না আনবায়। যেমনে আয়না আইন্না সামনে ধরবায়, লুকাইল মুখ তুকাইয়া পাইবায়। ঠিক না, ঠিক নায়? আল্লাহর নবী নূরে মুজাসসম মুহাম্মদুর রাসূলুল্লাহরে আল্লায় উসওয়াতুন হাসানা বানাইছইন আপনার দায়, আমার দায়। লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। অউ হুজুরে ফরমাইরা, যে বা যারা আমার আদর্শরে, আমার সুন্নতরে সামনে ধরবায়, আমার সুন্নতের ভিতরে আমার আল্লাহ দেখা যায়। আমার বড় সাব কিবলার একটা কবিতা আমি পড়ছিলাম ক্লাস 9-ও থাকতে, "দে জল, দে জল করে কাঁদিস না রে বোকা পাখি, কে তোরে দেবে রে জল, এ যে মহামরুস্থলে দুনিয়ায় সব তোরা ফাঁকি।" বড় সাব তো আছইন, আমিও আছি। আমি আগে বুঝছিলাম না কবিতাটা, ওই এখন বুঝরাম, এখন বুঝরাম। "দে জল, দে জল বলে কাঁদিস না রে বোকা পাখি, কে তোরে দেবে রে জল? এ যে মহা মরুস্থল, এ দুনিয়ায় সব হায় ফাঁকি।" তুমি কুনানো ইসলামর ওয়াজ করতায়? অন্তর তো ইসলামও নাই। অন্তর গেছে মানষে সিংহর ন্যায়। কুনানো কারে মানতায়? ও যারা দাবি করের, আমরা মজহব মানি না, ফিরাকি চিনি না, ফুলতলি যাই না, বেহেস্তি পূজা করি না, কুরআন হাদিস ছাড়ি না। এই যে বক্তব্যটা শুনতে ভালা দেখা যায়, অর্থটা এত খারাপ, ভাষায় কইবার নাই। ই বক্তব্য যারা দিব, মজহব মানে না, বেহেস্তি মানে না, মসলক বুঝে না, আবু হানিফা মানে না, তবে কুরআন হাদিস ছাড়ে না। এই বক্তব্যর ভিতরে এলাখান ডাহা বেঈমান দুনিয়ার মাঝে আর কেউ হতে পারে না। আর আল্লায় ফরমাইরা, "আর রহমান, আনার রহমান।" আল্লাও এক ব্যক্তি। আল্লাহ এক বচন না বহু বচন? মাতো না বা? এক বচন। আল্লায় ফরমাইন, "আনার রহমান, আল্লামাল কুরআন।" আল্লাহ নিজে দয়াবান, তার করুণা অফুরান, তিনি বড় মেহেরবান। আল্লামাল কুরআন। আমি শিক্ষা দিলাম বন্ধু মোহাম্মদ তুমারে কোরআন শরীফের জ্ঞান। কোরআনের শিক্ষা দীক্ষা দিয়া বন্ধু আমি তুমারে সৃষ্টি করলাম ইনসান। কউক্কা সুবহানাল্লাহ। খালাকাল ইনসান। ইয়াসিন ওয়াল কুরআনিল হাকিম। ইয়াসিন এইন ব্যক্তি, মুহাম্মদ রাসূলুল্লাহর গুণবাচক একটা নাম। ইতা না রে বা, ক্যামেরাত হেরারে হারাইবায় না, আমারে বাদ দেও। অতা কইরা মরলাম আমরাও। অতা কইরা মরলাম তো। রূপ দেখাইয়া কুল বিনাশী, ভুলিস না কখনে গো, দেখে যা বৃন্দাবনে। আমরা বৃন্দাবন গেলাম তো। আশার ঘরো মথুরা সাজাইয়া কৃষ্ণলীলা করলাম রে বাবা আমরা। আর রহমান আল্লামাল কুরআন, খলাকাল ইনসান, আল্লামাহুল বায়ান। আমি আল্লাহ মেহেরবান, তুমারে শিক্ষা দিলাম কোরআন শরীফের জ্ঞান। কোরআন শরীফের শিক্ষা দিয়া বন্ধু তুমারে সৃষ্টি করলাম ইনসান। কোরআনে কারিমর জ্ঞান যার ভিতরে নাই, ও বন্ধু মোহাম্মদ, সে হবে আস্ত একটা হাইওয়ান। হতে পারে বিসিএস ক্যাডার, হতে পারে ডাক্তার, হতে পারে ইঞ্জিনিয়ার, হতে পারে অক্সফোর্ড বিশ্ববিদ্যালয়ের ভাইস চ্যান্সেলর। কোরআন শরীফের জ্ঞান যার মাঝে নাই, মানুষ নামে জন্ম নিলে মানুষ হওয়া সম্ভব নয়। আল্লাহর নবী ফরমাইরা, "ইন্নাল্লাযী লাইসা বিজাওফিহি শাইউম মিনাল কুরআনি কাল বাইতিল খারিব।" ই মানুষ মানুষ নায়, যে মানুষর অন্তরর মাঝে কোরআন শরীফর জ্ঞান নাই। ই মানুষ মানুষ নায়, ই মানুষ উজাড় একটা গৃহের ন্যায়, যে গৃহের মাঝে ফান্ডামেন্টাল নাই, খুঁটি নাই, খুঁটি ছাড়া ঘর নাই, কোরআন ছাড়া মানুষ নাই। যে মানুষর অন্তরো কোরআন শরীফ নাই, ই মানুষ ডক্টরেট ডিগ্রি লাভ করলে কোরআন শরীফে তারে মানুষ বলি আখ্যায়িত করতো নায়। লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা। যে মানুষর অন্তর আছে, অন্তরর মাঝে কোরআনে কারিমর জ্ঞান নাই, এই মানুষ মানুষ নামে জন্ম নিলে মানুষ নয়। ওয়ালাহুম আয়ুনুল লা ইউবসিরুনা বিহা। যে মানুষর চউখ আছে, জ্যোৎস্নার আলো দেখতে পায়, সূর্যের আলো দেখতে পায়, তামাম দুনিয়া দেখতে পায়, কোরআনে কারিমর আইন দেখতো নায়, কোরআনে কারিমর জ্ঞান দেখা সম্ভব নায়, আমার নবীর উসওয়াতুন হাসানা দেখা সম্ভব নায়। এই মানুষর চউখে আর পশুর চউখে কুনু বেশ কম নায়। ওয়ালাহুম আযানুল লা ইয়াসমাউনা বিহা। যে মানুষর কান আছে, আল্লাহর কথা শুনে না, যে মানুষর কান আছে, নবীর কথা শুনে না, এই মানুষকে মানুষ বলা যাবে না। উলাইকা কাল আনআম বাল হুম আদাল। ওরা অইলো চারপাই জানোয়ারের ন্যায়, এর চাইতে আরো নিকৃষ্ট অইলে কুনু অন্যায় নাই। যার মাঝে কোরআনে কারিমর জ্ঞান নাই। কোরআনে কারিমর জ্ঞান থাকতে অইলে আপনে মানবতা পাইবায়, মানুষ অইবায়, মানুষর কাতারো আপনার নাম রাখবায়। কোরআনে কারিমর জ্ঞান ছাড়িয়া যেকুনু আদর্শ গ্রহণ করবায়, মানবতা নষ্ট করবায়, পশুর কাতারো আপনে আপনার নামটা লেখাইয়া যাইবায়। হাজিরিনে কেরাম, এই যে মানুষটা, পশুর মাঝে সব পশু খারাপ না, এর লাগি আল্লায় প্রথম আখ্যা দিছইন পশুর ন্যায়, পরে আবার কইরা না, পশুর চাইতে আরো নিকৃষ্ট অইয়া যায়। পশুর মাঝে সব পশু খারাপ নায়। খাসির মাংস মানুষে খায়, নাম শুনলে জিব্বার মাঝে মজা পাওয়া যায়। গরুর মাংস মানুষে খায়, উটর মাংস মানুষে খায়, ভেড়া দুম্বা মানুষে খায়। এই প্রাণীগুলা খারাপ নায়, নাম শুনলে মজা পাওয়া যায়, জিব্বার মাঝে স্বাদ পাওয়া যায়। কিছু কিছু প্রাণী আছে, নাম শুনলে বমি আয়, খাওয়া দূরর কথা, খাওয়া সম্ভব নায়। এই প্রাণী অইলো কুকুর, শুকর, শিকার, বানর, গন্ডার। নাম শুনলে বমি আয়, খাওয়া তো কুনুদিন সম্ভব নায়। বালহু মাদাল বলতে এই শ্রেণীর জানোয়ার বুঝায়। এই যে পিটায় এতরা ছাত্ররে খুন কইরা ফালাইছে, জানোয়ারর বাইচ্চা ছাড়া মানবতার কাতারো তার নাম নাই। নবীর ইতিহাসরে বিকৃত করছে, এরা প্রতিবাদ করছে, ইমানর দায়িত্ব, তারা নিচে চিৎকার করছে, কেনে আমার নবীর নামে কলঙ্ক কালিমা লাগাইছে। ইমানে জুশ মারছে, যে নবীর নাম লইয়া আল্লায় কইরা, ইয়াসিন ওয়াল কুরআনিল হাকিম। ইয়াসিন শব্দ আইছে আগে, কুরআনে কারিম আইছে বাদে। ব্যক্তি বিশ্বাস আগে, আল্লাহ বিশ্বাস অইলো বাদে। বক্তা বিশ্বাস আগে, তার বক্তব্য বিশ্বাস হবে বাদে। ঠিক নায়? হাদিস কার অয় কিলা, মুনকার অয় কিলা, শাজ অয় কিলা, জয়ীফ অয় কিলা, মশহুর কিলা, মুতাওয়াতির কিলা, খালি কওরার দায়। কওরা ভালা অইলে হাদিস সেকা, সহি। কওরা সত্যবাদী, হাদিস অইছে সহি। কওরা ভালা নায়, হাদিস জয়ীফ। আল্লার নবীর একটা হাদিস জয়ীফ নায়, সবটি সহি। কওরার দায় হাদিস শাজ অয়, মুনকার অয়। কথাটা বুঝছইন নি? তে আগে ব্যক্তি বিশ্বাস করা লাগবো আগে, তার বক্তব্য বিশ্বাস বাদে। হাজিরিনে কেরাম, মানুষর মাথা আছে, পশুরও মাথা আছে, মানুষর মুখ আছে, পশুর মুখ আছে, মানুষর চউখ আছে, পশুর চউখ আছে, মানুষর কান আছে, পশুর কান আছে। মানুষে ভাত খায়, পশুও ঘাস খায়। মানুষে ভালা পানি খায়, এরপরে পেশাব করি বাদ পানি ফালায়, পশুও ভালা পানি খায়, সেনাইয়া বাদ পানি ফালায়। এতে কুনু বেশকম নাই, বেশকম অইলো কোরআনে কারিমর দায়। পশুই যেনো খায়, এই জাগার মাঝে সেনায়, যেনো খায়, এই জাগার মাঝে ঘুমায়, যেনো ঘুমায়, এই জাগার মাঝে পশুই লেদায়। মানুষ যেনো খায়, ইনো পেশাব নাই, যেনো পেশাব করে, ইনো ঘুম নাই। অতএব মানুষর মাঝে, পশুর মাঝে ব্যবহারের দিক দিয়া আকাশ পাতাল ব্যবধান আছে নি না নাই? অতএব যে মানুষে, পশুই আজান শুনে, নমাজো আয় না, পশুই রমজানো চাঁদ দেখে, ঘাস খাওয়া বাদ দেয় না, যে মানুষে আজান শুনে নমাজ পড়ে না, নমাজো আয় না, যে মানুষে রমজানো চাঁদ দেখে রোজা রাখতো পারে না, ভাত খাওয়া বাদ দেয় না, এই মানুষে আর পশুর মাঝে কুনু বেশকম হতে পারে না, পারে না, পারে না। এই শ্রেণীর পশু না অওয়া পর্যন্ত কুনু মানুষে কুনু মানুষরে স্বাভাবিকভাবে গুলি করিয়া মারতো পারে না। তুমার শুভ বুদ্ধি উদয় হওয়া দরকার। আমরা ফকির মানুষ, তুমারে সাবধান কররাম। ই যেতা কররায়, ইতা ঠিক নায়, ভালা নায়, সাবধান অইবায়। যা করছো, আর আগ বাড়বায়, ঘুমর বাঘরে জাগাইলে শৃগাল, বানর, ইতা একটাউ গভীর জঙ্গলো থাকা সম্ভব নায়। মুহাম্মদ রসুলুল্লাহর উপরে আঘাত করছে, ছেলে সন্তানরা প্রতিবাদ করছে। তকবির দিও না, তকবির দিয়া আরো আর জ্বালা তুলবায়। বেটায় কইছিল, "প্রাণে আর সহে না প্রেম জ্বালা মরণ বালা।" তকবির কই দিতায়, লাঠি লইয়া এগু অইতায় নায়। যদি মাইর জানো না, লাঠি লইও না। মাইর জানো না, লাঠি লইও না, তুমারে কেউ মারতো নায়। আর লাঠি লইলে মাইর খাইবায়, মাইর করি দিতায়। হাছা না নি? লাঠি লইয়া দেখো না, আমি মারিত নায়, মারমু নি কেউ? কইবো গা সুরা। অনে কইরা নায়, আসলে ভাইলে খরচি বাড়ি বাড়ি মারে মারতায়। পরে নারে তকবির দিয়া সংগ্রামী চেতনা দিরায়। বাদে ইতা ওয়াজ নেটো যাইবো। বাদে তকবির খান দিল, বুলে, "সানপুরর ইমাম বুলে, এনে ধরো।" আছে না নি বা? বুঝা কই রব, তকবির। ও, আপনে এক বেটা নি বেটা, কত বড় বড় বেটা মাতেন না। যদি গাগায় খাইলায়, "আল্লাহ, তুমি মাফ করো, মাফ করো।" বুঝছনি? মানে খানকাত তো লা ইলাহা ইল্লাল্লাহ, ইটা ফালটে পানি করিলায়। আর জিহাদো লামলে পানি নাই, রক্ত গরম অই যায়। জাগ তারুণ, রাগ তারুণ, উঠলো ওই প্রতিজ্বল। মানব না গো পিছন টান, মানি না আর বান তুফান, ভাঙবো বাধার অমঙ্গল, সামনে চল, সামনে চল। অতা কবিতা পড়ছি আমরা। অতা কবিতা আমরা পড়ছি রে বা। ক্লাস 3-ত। কবিতার নাম সংগ্রাম। বুঝছো নি বা? অনে ইতা কবিতা থইয়া, ও সগো, বগো, হগো, হাট্টিমা টিম টিম, তারা মাঠে ফালে ডিম, কও নাউজুবিল্লাহ। ও তারে বাবা হ। তো আল্লাহ পাক তাবারাকা ওয়া তাআলায় তৌফিক দেউক্কা। মাননীয় ক্যামেরাম্যানরে কইরাম, আপনার লাইটটা অফ করিলাউক্কা, আমরা হাঙ্কা করিলিমু, এরপরে আপনারা বইন জানু। চাইও, আমি যাওয়ার বাদে যাইবা কি? জেহাদি সাব আইছইন, বুঝরায় তো? জেহাদি সাব, নামউ জেহাদি। কাম কিতা অইবো? কইতা পাররায়নি? আর বিপ্লব, বিপ্লব অইবো ইনশাআল্লাহ। বিসমিল্লাহির রহমানির রহিম। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। اللهم صل على سيدنا مولانا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا مولانا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا مولانا محمد وعلى آله وأصحابه وبارك وسلم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا. فإذا فرغت فانصب وإلى ربك فارغب. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. اللهم صل على سيدنا مولانا محمد كما تحب وترضى بأن تصلي عليه. اللهم صل على سيدنا مولانا محمد كما تحب وترضى بأن تصلي عليه. اللهم صل على سيدنا مولانا محمد كما تحب وترضى بأن تصلي عليه. اللهم يا قاضي الحاجات، يا قاضي الحاجات، يا قاضي الحاجات. اللهم يا دافع البليات، يا دافع البليات، يا دافع البليات. اللهم يا كافي المهمات، يا كافي المهمات، يا كافي المهمات. اللهم يا رافع الدرجات، يا رافع الدرجات، يا رافع الدرجات. اللهم يا شافي الأمراض، يا شافي الأمراض، يا شافي الأمراض. اللهم يا حلال المشكلات، يا حلال المشكلات، يا حلال المشكلات. اللهم يا مجيب الدعوات، يا مجيب الدعوات، يا مجيب الدعوات. اللهم يا مسبب الأسباب، يا مسبب الأسباب، يا مسبب الأسباب. اللهم يا مفتح الأبواب، يا مفتح الأبواب، يا مفتح الأبواب. اللهم يا ذا الجلال والإكرام، يا ذا الجلال والإكرام، يا ذا الجلال والإكرام. اللهم يا حي يا قيوم، يا حي يا قيوم، يا حي يا قيوم. اللهم يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. اللهم يا غياث المستغيثين، يا غياث المستغيثين، يا غياث المستغيثين. اللهم يا سلام، يا سلام، يا سلام. اللهم آمين، آمين، آمين. نصر من الله وفتح قريب. اللهم آمين. رب اغفر وارحم وأنت خير الراحمين. ولا تجعلنا من الغافلين. اللهم ذكرك للمشتاق خير شراب، كل شراب دونه كسراب. আল্লাহ, তুমার বন্দা অকল বহু দূর দূরান্ত থাকি জমা অইছইন, তারার অন্তরর মাঝে একটা বিশ্বাস রাখছইন, ই মহফিলো আইলে বুঝি আল্লাহ পাওয়া যায়। আল্লাহ, তুমি আমরারে ই ধুকা ফিতনা থাকি তুমি আমরারে বাঁচাও। আমরা কিতা অইলাম? আমরার দুর্বলতা আছে, আমরার অযোগ্যতা আছে। বিধায় আমরার সামনে আমরার নবীর বদনাম মাইনষে করিলে আমরা কুন্তা করতাম পারি না। ও তুমি মনে কুন্তা নিও না, খবর পাইলাম তুমি রহিম, তুমি রহমান, তুমি হান্নান, তুমি মন্নান। এত দয়া তুমার গেছে আছে, আমরার কুনু বিষয় নায়। তুমার দয়া, তুমার ক্ষমতা খাটাইয়া পারবায় কাফিরর বাইন্তরে ঠিক করতায়। তুমি ইতারে ঠিক করি দেও, মাবুদ, ইতারে ঠিক করি দেও। হে জালিম অকলর মারপেশ থাকি আমরারে বাঁচাও, আমরারে আলমালরে হেফাজত ফরমাও, আমরা কিতা অইলাম? আকায়ে মৌলা তাজদারে মদিনা উসিলে একবারে কবুল ফরমাও। আমরার জিন্দা মুর্দা যে যেনো আছে মৌলা, তুমার জানা আছে, মাফ করি লাগাও। صلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين برحمتك يا أرحم الراحمين. আমরা পয়লা পাঁচ আনফাস শ্বাস জারি থাকবো, অঙ্গ প্রত্যঙ্গ বন্ধ থাকবো। শ্বাস জারি থাকবো, অঙ্গ প্রত্যঙ্গ বন্ধ থাকবো, লড়তো নায়। শ্বাস টানতে আল্লাহ, ফালাইতে আল্লাহ। দুখ ছাড়া মানুষ নাই, চিন্তা ছাড়া হৃদয় নাই, সমস্যা বিনে পরিবার নাই। বারবার মুনিব আপনার দরবারো আত উঠাই। এই তো এশার নামাজ পড়লাম, আর কইয়া গেলাম, ونسجد وإليك نسعى ونحفد ونرجو رحمتك। আমরা তুমারে সেজদা করি, বিপদ আইলে দৌড়িয়া তুমারে ধরি। আমরা তুমারে, আমরা সর্ব আশা যে সময় শেষ করি, এই সময় তুমি করুণার আশা করি। আল্লাহ, তুমি ছাড়া কুনু উপায় নাই, যার কেউ নাই তুমি তার সহায়, যার কুনু আশা নাই তুমি তার বাসা। اللهم يا آنس من لا آنس له। আল্লাহ, ও গতির তুমি গতি, যার কেউ নাই তুমি সাথী। এত মানুষ, এত সময় নিরিবিলি পরিবেশে বইয়া রইছে একটা মাত্র আশায়, এই দরবারো আত উঠাইলে বুঝি আল্লাহ পাওয়া যায়। আল্লাহ, তুমি আমরার হইয়া যাও, বিনিময়ে আমরারে তুমার গোলাম বানাইলাও। رب ارحمهما كما ربياني صغيرا। আল্লাহ, যত মানুষ এতিম, আমরার মা নাই, বাবা নাই, তুমি মুনিবর গেছে ভিক্ষা চাই। এই মুহূর্তে যেন আমরার মা বাবারে আল্লাহ তুমার দরবার থাকি মাফ পাই। আমরারে মাফ না দেওয়া পর্যন্ত কুনু চাইল্ডরে মহফিল থাকি বাইরে দিও না। ই বাড়ির জিন্দা মুর্দারে মাফ লাগাও। আল্লাহ, নেক কামর মাঝে মুতমাইন বানাও। খাস করি আমরা হাজিরিনর মহফিলো যারা আইছি তামামরে মাফ লাগাও। আল্লাহ, আমরার উপরে যত মাইনষর হক আছে তুমি সব মাইনষরে মাফ করি দিলাও। সোনার মদিনা শরীফ আমরার আল্লাহর অলি ফুলতলি রহমতুল্লাহি আলাইহির তামাম খিদমতরে কবুল ফরমাও। আমরারে হিংসা ধুকা থাকি তুমি বাঁচাও। আল্লাহ মাবুদ, তুমারে বিশ্বাস করিয়া ছোট মুখে বড় বড় মাত মাতিলাম। জীবনে যদি আছি সৎ মাত মাতাইও। আল্লাহ, মিথ্যা থাকি আমরারে বাঁচাইয়া দিও। শয়তানে আক্রমণ করার আগে আজরাইল পাঠাইয়া জান কবজ করাইবায়। আল্লাহ, যেদিন মরণ নদীর ঘাটো লামাইবায়, সাদা কাফন পরবার আগে নবী দেখাইবায়, কবর দেখাইবার আগে নবীর লগে মুলাকাত করাইবায়। এই কথাটা কবুল না অওয়া পর্যন্ত যাইও, আজরাইলর সামনে আমরারে তুমি ফালাইবায়। ইয়া আল্লাহ, অনেক মানুষর অনেক বেদনা আছে, মুখ খুলিয়া কইতো পারে না। ইলা কুনু মানুষ থাকলে তারে তুমি তার মকসুদে মঞ্জিলে পৌঁছাইয়া দেও। আল্লাহ, তুমার বান্দা অকলরে ঘরে বারে শান্তি করি দেও, দেশে বিদেশে শান্তি করি দেও। স্থায়ী কুনু মুসিবতো ফালাইয়া কুনু জালিমর ঘাটো আমরারে আটকাইও না। আল্লাহ, আমরার সামনে ইসলাম মুসলমানরে বেইজ্জত করাইও না। আমরার সামনে ইসলাম মুসলমানরে বেইজ্জত করাইও না। আমরা কিতা অইলাম? আমরা কিতা অইলাম? পথহারা মুসলমান, আমরা অসহায় বনি আদম। তুমার খবর পাইলাম, তুমি রহিম, তুমি রহমান। তুমার সেই নামের গুণে আমরারে বাঁচাও, আমরারে বাঁচাও, আমরারে বাঁচাও। আল্লাহ, সোনার মদিনার দরবার শরীফে আমরার অন্তরে বরাবর ফরমাও, আমরারে আশিকে রসুল বানাইয়া হাশরর মাঠো তুমি লামাও। আল্লাহ, আমরার ই মহফিল থাকি কুনু চাইল্ডরে খালি আতে ফিরাই দিও না। আল্লাহ, ই মিলাদ, ই জিকির, ই ওয়াজ, যত মানুষ ইনো আইছে মাওলা, তামাম শিন্নি সহ লাগাইয়া সব আয়োজনরে কবুল ফরমাও। صلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين.